វិជូបដិវត្តផ្កាឈូកជាកម្លាំងចលនាខ្មែរដើម្បីដេញអាណានិគមឈ្លានពានកម្ពុជាកំចាត់របបផ្ដាច់ការជន់ក្បត់ជាតិអាយ៉ងយួនភ្នំពេញទើបយើងកសាងសង្គមសេរីឯករាជ្យប្រជាធិបតេយ្យចារណកថារបស់បដិវត្តកាឈូកសេចក្តីអត្ថាធិប្បាយរបស់លោកឧចលនៃបដិវត្តកាឈូកចំពោះនយោបាយខ្វះការទទួលខុសត្រូវជាលក្ខណៈឯកក្នុងឈ្នាងរបស់បនម៉ាហ្វៀអាយ៉ងហ៊ុនសែនដែលកំពុងតែសម្លាប់ប្រជាធិបតេយ្យនៅកម្ពុជាដោយធ្វើឲ្យខ្មែរទទួលយកប្រជាធិបតេយ្យបែបចិនកុម្មុយនីសឬបែបយួនកុម្មុយនីសដោយធ្វើឲ្យសេដ្ឋកិច្ចជាតិធ្លាក់ក្នុងកណ្ដាលដៃចិនយួនកុម្មុយនីសទាំងស្រុងដើម្បីជាសំណងបំណុលជាង10ពាន់លានដុល្លារវ៉នករបស់ខ្មែរនិងអនុវត្តតែនីតិមាត់មិនគោរពច្បាប់រដ្ឋធម្មនុញ្ញចំណែកប្រជាពលរដ្ឋដឹងច្បាស់ណាស់ថាក្នុងសម័យរបបដេរីខានធិបតេយ្យហ៊ុនសែនរបបនេះជារបបចោរហារយដែលផលិតតែផលវិបាកនៃការបោះឆ្នោតដែលមានតែចិនទេដែលជាអ្នកធានានិងដែលទាំងខ្មែរទាំងសហគមន៍អន្តរជាតិមិនអាចទទួលស្គាល់នោះឡើយនេះជាទង្វើដែលធ្វើឲ្យហ៊ុនសែនរក្សាអំណាចផ្ដាច់ការជិះសេះលែងដៃតត្រកូលតចៅវាហើយវាសម្រាប់វាសនាប្រជាជាតិខ្មែរតាមរយៈការធ្វើវៀតណាមឧបនាយកម្មកម្ពុជាជាក់ស្ដែងដោយចេញបានអចិន្ត្រៃយ៍ឲ្យជន់អន្តរប្រវេយន៍សង្កត់សង្កិនរំលោភសិទ្ធិជាមនុស្សជាតិរបស់ប្រជាពលរដ្ឋខ្មែរមិនបម្រើប្រយោជន៍ប្រជាជាតិខ្មែរដូច្នេះខ្មែរត្រូវតែនាំគ្នាកំចាត់របបប៉ុលពតទី2ដែលជារបបម៉ាហ្វៀផ្ដាច់ការអាយ៉ងហ៊ុនសែនអ៊ីតលីខ្មែរពីកម្ពុជាឲ្យនាំគ្នាងើបឡើងធ្វើពហិការគុំទឹកបោះឆ្នោតបានមួយនគរនាថ្ងៃទី29កក្កដាខាងមុខគឺជាការធ្វើពហិការជាពិសេសក្នុងគ្រប់វិស័យដោយប្រជាពលរដ្ឋជាមួយប្រជាពលរដ្ឋនិងដើម្បីប្រជាពលរដ្ឋព្រមទាំងទាមទារឲ្យមានការកោះប្រជុំប្រទេសហត្ថលេខីនៃកិច្ចព្រមព្រៀងប៉ារីសថ្ងៃទី23 ដុល្លារ 1971ឡើងវិញពេលនេះជាពេលចាំបាច់នៃការរើបម្រាស់យកឈ្នះពីយុវជនដែលជាសសរទ្រូងរបស់ប្រជាជាតិស្របតាមរចនាសម្ព័ន្ធក្រមប្រឹក្សាជាតិអន្តរការងើបឡើងធ្វើពហិការមិនទបឆ្នោតខ្ញុំប្រកាសរណាខ្ញុំបាទក្រិតជាសូមថ្វាយបង្គំប្រធារានុធិរៈទាំងអស់ក្នុងសកលលោកនិងជម្រាបសួរបងប្អូនជនរួមជាតិជាទីគោរពនិងជាទីមេត្រីរាប់អានស្ថានភាពក្នុងស្រុកវិវត្តទៅមិនតាមអ្វីដែលខ្មោចគណបកប្រឆាំងសង្គ្រោះចោលនិងខ្មែរអ្នកជាដែលមិនព្រមទទួលយករបបដេរីឆានកុម្មុយនីសចិនយួននិយមរបបបនអាយ៉ងហ៊ុនសែនគិតឬសង្ឃឹមនោះឡើយព្រោះពួកបនអាយ៉ងដេរីឆានកាន់តែបង្កើនសកម្មភាពដេរីឆានរបស់វាកាន់តែខ្លាំងប្រឆាំងនឹងអ្វីដែលពួកវាហៅថាជាអំពើខុសច្បាប់មានទោសដល់ត្រូវជាប់ពន្ធនាគារនិងអ្វីដែលពួកវាហៅថាជាអំពើពានវាំងគឺឲ្យតែខ្មែរណាដែលមិនទៅបោះឆ្នោតគិតវេះដោយប្រការណាក្តីនឹងត្រូវចោទថាខុសច្បាប់ពោលគឺខុសនឹងច្បាប់ដេរីឆានរបស់ពួកវាដែលវាបង្កើតភ្លាមដាក់លើស្មារតីប្រជាពលរដ្ឋភ្លាមដើម្បីតម្រូវតាមបំណងបង្ក្រប់ទឹករបស់វាហើយដើម្បីបង្ហាញថាពួកវាជាអ្នកការពាររាជបល្ល័ង្កយ៉ាងប្រុសប្រាជ្ញនោះពួកវាចោទអតីតប្រធានលាលែងនៃគណៈបក្សសង្គ្រោះចោលដែលសរសេរលិខិតទៅស្នើព្រះមហាក្សត្រទីមុងគុំអោយអំពាវនាវឲ្យប្រជាពលរដ្ឋទៅបោះឆ្នោតថាជាអំពើពានវាំងទៅវិញតែគេនៅចាំថាកាលពីនាយកខ្វាងបង្ខំឲ្យស្ដេចផែនស្កទីមុងយោងតែខ្លួនរស់ក្រោមឥទ្ធិពលដុល្លាររបស់នាយកខ្វាងចុះហត្ថលេខាលើសន្ធិសញ្ញាបំពេញបន្ថែមឆ្នាំ2005ដោយគំរាមថានឹងរំលាយរាជាណាចក្រចេញដាក់របបសាធារណរដ្ឋជំនួសវិញបើព្រះអង្គមិនព្រមធ្វើតាមវានោះនាយកខ្វាងមិនត្រឹមតែត្រូវមានទោសពានវាំងប៉ុណ្ណោះទេគឺមានទោសពានព្រះរាជាណាចក្រទាំងមូលតែម្ដងគឺបើតាមច្បាប់រដ្ឋធម្មនុញ្ញឆ្នាំ1993អំពើនេះជាការប្រមាថព្រះមហាក្សត្រជាក់ស្ដែងត្រូវផ្ដន្ទាទោសឲ្យជាប់គុកផង
กรมกาจอดประกันท้าจิกาปนปองรมลมปริเจนาจะคือกบฏพระปริเจนาจะกัมพูชีคือกบฏเจดสมบองปนปริเจปรัสสดับสมได้นิยุควางลังวิงจุ้งวิญญาณนี่หายคอมพลีทน้อมคณีพระดอนเตียโตชนนี่พองยุควางกฎกั้นอำนาจประดิษฐ์การเจริญสดายมีนแตงเมติเฮียนเมปุลีเมเปอัมลึกแตงไดลึกแตงจึงคอนโทรลดิฉันนะตาเมียนโดนามันเนี่ยเฮียนต่อว่าประชังที่ระหุดมาดอไงนี่อำเภอรุมลบสถิรุมลบยกได้ทรีประชิปรัตนิตนภิบในอำเภออกรติกรรมกลายจีเรื่องธรรมดาอำเภอปุกระลุยจะประปอนก็กลายจะเรื่องธรรมดาการบังกราบประชีพุรัตต่อว่ามติโดยเลียบปัวทางจิตปฏิวัติปัวกลายจะเรื่องธรรมดาการรุมเลียกันปะประช่างทุ่มบ้านตามจัดเมกรมัยดังนอมก็กลายจะเรื่องธรรมดาการบรรโจสัตว์การดุหนึ่งบรรลัยเงินจิตกิมีหนึ่งสราปุลปีโปรเตยุนปิ้งไตโปรเตออยประชีพรัดติ้งหกคลายจีเรื่องธรรมดาพิเศษเช่นนี้ตัดเด็ดคือการดักกระสุนใบคือกระสุนมหาปฏิกระสุนป้อดำเนียนกระสุนตุรกุมณีกุมสหการคณีบัญชงฉบับตุบสถิสไรเพียบบัญชงมติตามอันตรบันไดทำไมนี่ระบบประชีพรัดจีทำไมมาลองเด็ดกระทรวงจังใบรมลบเลือสถิสไรเพียบบัญชงมติบัญชงยบาลระบบประชีพรัดขมายย่างสันทอบขนงเลธากาเปียสันดับถนอบสังคมนังกาเปียตุบตุลนังกาปะปอดอลประชีธปไตในกัมพูชีนอนามันดังทาระบบมาเฟียอายังฮอนเซนกมปุ้งแต่เพียยิมสำหรับประชีธปไตในกัมพูชีตาเอาไว้คลาสเตอร์ได้บัญชีอัมพีกาเพียยิมสำหรับประชีธปไตปีสำนักระบบมาเฟียอายังฮอนเซนุปฏิวัติกาชุกบันบังฮานอัมพีสารจิตปีลระบบบกลฮอนเซนหนึ่งประชีธปไตยบัดก้มมณีปฏิการระบบกอดโดยจัดตกประชีธปไตยนี้หาเจี๊ยประชีธปไตยก่อแวะคือจะก่อประชีปรดยกถือวัยไอ้กับชีเยี่ยมสำหรับประชีธปไตยปัจจุบันคือจับดามปีการรุมโลกสถิสไรเพียประชีปรดรุมโลกสถินโยบายระบบคณะปะนโยบายโดยรวมเลี้ยคณะปะสังกรเจ้าเจ้ามันเอาเงินสถิโจร่วมบอชนอดขนมไทยที่มาเผยประมูลกะกระดาปีพรดับลำบายรวมโลกจังสถิประชีพรอดขนมกาเติบบอชนอดหรือมันเติบบอชนอดมันอนุญาตเอาเงินโกโจบออาเพียกระตุ้ดประกอบคือมันอนุญาตเอาเงินสมาเพียบขนมกาประกวดประแจงยกสันหลักชนอดจนชลีชันเตะประชีพรอดขนมกาเชื่อเรือไม่ดักนอมโปรตีบัดซาปัวดำเนียนไอกระไรดำใบบัดบังอำเภอไพรไซยงขนมระบกล้วนหมกเลือประชีพรอดขมายปุ๊มาเฟียอายองฮอนแสนกำปองแต่รกกรุบมาโจบายจุ่มรุ่นหนึ่งเลือกตึกจัดประชีพรอดเอาจากบัดชนอดโดยปลอลอำนอยพ้องโดยสัญญาปลอลประรบมูลริลดอสตรีเดลหนึ่งสมราโกนพ้องนั่งดอยตัวตูสกอลธาการมันตะบอชนอตมันเข้าฉบับทีเฮ้ยก็มันเหมือนจิการในกัจจรวาปเจียบรอดได้
ព្រោះគ្មានមេត្រាណានៃច្បាប់រដ្ឋធម្មនុញ្ញឆ្នាំ1993ចែងអំពីរឿងនេះឡើយតើមាននរណាខ្លះដែលខកភ្នែកមើលមិនឃើញថាពួកមាហ្វៀអាយ៉ងហ៊ុនសែនរៀបចំធ្វើការបោះឆ្នោតជិះសេះលែងដៃយកឈ្នះយ៉ាងរំភើយដោយគ្មានគូប្រជែងស័ក្តិសមនឹងខ្លួននោះ តានូណាមិនដឹងថាទង្វើបែបនេះគឺដើម្បីតែបន្តអំណាចបានមួយអាណត្តិទៀតដើម្បីរក្សាអភ័យឯកសិទ្ធិដែលពួកខ្លួនប្លន់បាននោះតានូណាមិនដឹងថាទោះប្រជាពលរដ្ឋទៅបោះឆ្នោតឬធ្វើពហិការមិនទៅបោះឆ្នោតបនមាហ្វៀអាយ៉ងហ៊ុនសែនក៏នៅតែធ្វើការបោះឆ្នោតដោយគ្មានវត្តមានរបស់គណៈបក្សព្រោះវាជាការចាំបាច់ ក្នុងការរក្សាអំណាចយ៉ាងស្វិតស្វាញដោយឆ្លើងទៀមរបស់ពួកខ្លួននោះតើពួកនេះមានសតិដឹងថាទង្វើមុខក្រាស់ខ្មឹករបស់ខ្លួនជាទង្វើរបស់សត្វឆ្លើងជញ្ជក់ឈាមប្រជាជាតិខ្មែរឲ្យខ្សោះអស់ឬទេបើគ្មានសតិដឹងទេសូមចាំមើលទៅថាតើប្រជាពលរដ្ឋខ្មែរហ៊ានធ្វើពហិការមិនទៅបោះឆ្នោតឬអត់ហើយកុំសូវភ័យខ្លាច ពួកគាត់មិនទៅបោះឆ្នោតមានចំនួនលើសលប់ហួសពីការសិង្ចឹងទុកនោះពេកបើខ្លួនជឿជាថាពួកខ្លួនខ្លាំងដូចជានាយកជាបុរសខ្លាំងតែជាមួយខ្មែរគ្នាឯងតែអពងនៅមុខចៅយួនជាងទីនោះស្របនឹងគំនិតធ្វើពហិការដែលបដិវត្តការឈូកបានអំពាវនាវដល់ប្រជាពលរដ្ឋតាំងពីច្រើនឆ្នាំមកហើយពួកសមាជិកក្លឹមក្លឹម របស់ខ្មោចគណៈបក្សសង្គ្រោះចៅមានសំរងស៊ីអេងឆៃអៀងនិងយ៉ាងពេញរិទ្ធកំពុងតែជំរុញនិងលើកទឹកចិត្តប្រជាពលរដ្ឋកុំឲ្យទៅបោះឆ្នោតទោះជាមានការបំភ័យឬក៏រៀមកំហែងពីអាជ្ញាធររបស់បុរសខ្លាំងយ៉ាងណាក្តីដោយមិនភ្លេចបញ្ជាក់ពីមូលហេតុអវត្តមានរបស់គណៈបក្សសង្គ្រោះចៅក្នុងថ្ងៃបោះឆ្នោតជានិច្ចដោយនិយាយថា រដ្ឋអំណាចមាហ្វៀអាយ៉ងហ៊ុនសែនកំពុងតែជន់ឈ្លីលើឆន្ទៈប្រជាពលរដ្ឋក៏ប៉ុន្តែសំរងស៊ីអេងឆៃអៀងនិងយ៉ាងពេញរិទ្ធភ្លេចឈឹងថាខ្លួនធ្លាប់បានជន់ឈ្លីឆន្ទៈប្រជាពលរដ្ឋដោយចូលខ្លួនទៅក្នុងសភាចោលទៅសហគមន៍ជាមួយពួកចោលក្នុងខែកក្កដាឆ្នាំ2014ក្នុងលិខិតអត់ជម្រើសនិងលើកកម្ពស់ វប្បធម៌សន្តិនិកក្រមពងបរិខ្លាំងនោះផងមកដល់ពេលនេះតើនរណាមិនដឹងថាបនមាហ្វៀអាយ៉ងហ៊ុនសែនក្រាញ់អង្គមអំណាចតើនរណាមិនដឹងថាមេដឹកនាំលាលែងគណៈបក្សសង្គ្រោះជាតិដឹកដៃមនុស្សខ្មែរទៅទប់ជើងក្រែបច្ចោលកាន់អំណាចក្នុងនាមការបង្រួបបង្រួមជាតិនិងពាក្យស្លោកថាមិនទុកខ្មែរណាជាសត្រូវនោះសារជាតិជាបនយោបាយ យកស្ដេចធ្វើជាខែលដើម្បីសន្តំប្រជាពលរដ្ឋឲ្យសំងំក្នុងអំណាចរបស់ខ្លួនដូចជាគណៈបកប្រជាជនកម្ពុជាហើយសារជាតិជាបកនយោបាយយកស្ដេចធ្វើជាខែលដើម្បីឈោងទៅក្តាប់អំណាចដូចជាគណៈបកសង្គ្រោះចោលសុទ្ធតែជាសារជាតិរបស់ជនដែលប្រាថ្នាកាន់អំណាចដើម្បីប្រយោជន៍ស្រុនទួមិនទុកផលប្រយោជន៍ប្រជាជាតិលើអំបែងក្បាលខ្លួនទេ ព្រោះគណៈបកប្រជាជនកម្ពុជាគ្មានចេតនាផ្លាស់ប្តូររបបគ្រប់គ្រងរបស់ខ្លួនទេឯគណៈបកប្រជាជនកម្ពុជាមានត្រឹមតែចេតនាផ្លាស់ប្តូរមេដឹកនាំបច្ចុប្បន្នប៉ុណ្ណោះដោយរក្សាទុករបបរាជានិយមសក្តិភូមិអាយ៉ងយួនដដែលតើប្រជាជាតិខ្មែរត្រូវធ្វើយ៉ាងណា បើប្រជាជាតិត្រូវប្រឈមនឹងអំណាចបដិការដែលអ្នកដឹកនាំប្រើតែអំពើហិង្សាខូខើប្រៃផ្សៃដើម្បីក្តាប់អំណាចមួយអន្លើហើយមួយអន្លើទៀតគឺផ្អែកលើគណៈបកទប់ជើងក្រែតាមរយៈការបោះឆ្នោតដើម្បីធ្វើឲ្យមានការផ្លាស់ប្តូរនោះក្នុងបរិបទបច្ចុប្បន្ននេះ បដិវត្តការឈូកមិនយកការបោះឆ្នោតជាមូលដ្ឋានដើម្បីធ្វើការផ្លាស់ប្តូរឡើយប៉ុន្តែការបះបោដោយអហិង្សាតាមរយៈការធ្វើពហិការមិនទៅបោះឆ្នោតក្នុងថ្ងៃទី29កក្កដាខាងមុខពហិការជាស៊ូណូមីទូទាំងប្រទេសដើម្បីធ្វើឲ្យ
การบอชนอดระบบอนมาเซียอายองคอนเซนแรงเมียนในสำหรับประชิดชิดขมายขมียนกลำสาขมียนประหยัดบ่มพลานทวิกาชีดหนึ่งเป็นวิลีระบบประชิดปรัดขนมกูดได้ขมายงงเงินกระยำไรได้จุ่มเป็ดจันวันก่อนั่งได้ในตะเกียกันเจียยวนได้ไหลจีปิเสดำใบอ้อยสหกุมอันตรายจิตนั่งองค์การสหประชาชาติตัวตัวสกอร์ชันเตะประชาพรตขมายขนมการรมดอกเมียต่อประเทศกัมพูชีปีน้ำอนานิคมและมกรบยวนได้ยกรถอำนาจระบบพวกมาเฟียอายองเวียทเวจิจังตัดตึงก้อดอลประชาชาติขมายมีเนติเทียนลงงคลายมวยจำนวนทายื่นอ้างแต่เมียนมดแจ้แต่ทาเนื้อแต่กระสรกมันเคยทเวไว้ในขนมสรกออยติสกอลมุกสกอลมดจะบาดหลวซะมันเคยบานประโยชน์โดยพวกคณะปะพ้องจนอย่างนี้จะบาดเชียนเนื้อความโตรพวกคณะปะแต่งพักกับมุกนั่งมันตอนยุลธาปะในวัดกาชุกมันเหมือนเจ้าคณะปะเตคือจีปะในวัดอะหังซาจีเวียงกาบัดบองจีวัดมนุษย์เจียอัตเตปารมาดำใบทั่วอเมริกาพลัดพดระบบรายการเช่นปีกัมพูชีนั่งดำใบรมเลยอันนานิคมจอยวนปีกัมพูชีพองยื่นบานอันตรงประหลงเจียดในประเทศบรอดขนงสลบนั่งกล่าวสลบอ่อยพิญญาลังเจียววิจิมีนเฮยเฮยยื่นก่อนในรุ่งจำมือปฏิกรรมระบบประหลงจังนุในทั้งไงที่มาไปประมวลกะกระดาขังมุกพองได้มุ่นนั่งบรรทออสักกรรมเพียบก็รำเลืองระบบประดิกาอันเดรไทยจิสธาพอบานสมคุมพลิกธาปฏิวัติกาชุกจินเนมิตรูปในการโจรวมระบบประชาปรัฐกรุปนันเนียการนโยบายกรุปสระตอสังคมจังปรกจังสรัยจังกมัยจังจะจังกระหอจังบอบประจิตดำใบทุอเมียนการพลาฟโดระบบลอยเมียกรมประชาชิตอันธรากาจินเนสำรับสมรู้สกรรมภิบในนี้นั่งจินารีบจำโปรตีลังวิ้งขนองระยะเปิลอันตรากาลมุนนั่งประกอบพิรักษ์เตอไอรัฐพิบาลสรบจับกรอยกาทื่อประจีมเตจิลเรือระบบนั่งกรอยกาบอชนอดจีสกอลตรมตรึสุกรดลอยตำลาภิบนั่งยศติถ่อในกรอยสรบยื่นทื่อกาจิกรมจิปุจรัญชนะมหายเอ๋ยยืนนับบรรทออจะหมกเทียดระหดบ้านจกใจเจียสถาโปเรื่องมวยเทียดได้ชื่อเรื่องคืออาจับอารมณ์นุคือเรื่องได้เมตปะสังครูเจียดเลียแหลงสมอ้อยปริชีปรัดกุมตะบอชนาทปลุกจิกาบอชนาทคล้ายคลายผู้เนี่ยกลมโตกับน้องเนี่ยบรรโตบรรต่อไอ้ผู้เนี่ยปวดเมียนคางลูกเสรีก็เจ๊แต่บรรโตบรรต่อตัวได้จำไหนปฏิวัติการชุบมันโยธาการบอชนาทในทั้งไงที่มาเผยประมวลกักดาขังมุกจิการบอชนาทคลายคลายนุเตโปรวิจิกาบอชนาทเจ็ดได้ปุ๊ดปุ๊ดอัดคลายคลายเตแต่วิจิกาบอชนาทบกประโดยบ่มเปลี่ยนชั้นแต่ประจิบุรุษโดยฉะนั้นเกี่ยมันกู้หาการบอชนาทนี้ถ้าจิการบอชนาทคลายคลายเตแต่กู้แต่หาถ้าการบอชนาทบอกประหรือที่กาบอชนาทสำหรับชั้นเจ้าปรจิปรัดวิ่งตึบสองบอชนาทเจียมวยนังเทียตะกอยวนนังจันเจ้าเฉลียนเปลี่ยนตึกไหนกือเธอเอาพวกเวียนเมียนอำนายบันต่อสำหรับปุยขมายนังกันกับประเทศขมายดาวสลบจับขยมบาทอูจอลในปะในวัดกาชุกส้มจมเรียบซัวบองโพนชวนรวมชิดได้สดับมัทยุปะในวัดกาชุกแต่งขนมสลบแต่งกล้วยสลบจิกาตามดานปฏิกาจิตหนึ่งอันตรายจิตแต่ตองสถานการณ์ในกัมพูชาที่มวยนึกอันตรายจิตกล้วยปีโลกกึมจุงชลบานจูบลูกไมค์พอมพิโอหนึ่งลูกทรัมป์ในสหรัฐอเมริกาจุ่มนุบเราเวียงลูกทรัมป์หนึ่งลูกกึมจุงอุนการเมืองหลังเว้นในสิงคโปร์ทั้งไอที่ดับปีมิถุนีปีป้อนดับประบายเนี่ยนโยบายสหรัฐอเมริกาประเทศทัพไตยปมบานบังหายการเรียกนองได้สังคมในจุ่มนุบในตี
សូមបញ្ជាក់ដែរថាជំនួបរវាងលោកត្រាំនិងលោកកឹមចុងអ៊ុនកើតមានក្នុងបរិបទនៃបញ្ហាពាណិជ្ជកម្មពិភពលោកដែលកើតមកពីបញ្ហាដ៏ចម្រូងចម្រាសរវាងសហរដ្ឋអាមេរិកកាណាដាមិចស៊ិកចិនអឺរ៉ុបឡាកាណាដានិងមិចស៊ិក បានប្តឹងតបតសហរដ្ឋអាមេរិកវិញទៅអង្គការពាណិជ្ជកម្មពិភពលោក OMC ដែលសហរដ្ឋអាមេរិកដំឡើងពន្ធលើដែលថែ មកត្រឹម3.8%នៅអេស្ប៉ាញបញ្ហាពុករលួយបានធ្វើឲ្យលោកម៉ារីយ៉ាណូរ៉ាហូយខ្ទាតពីតំណែងហើយជំនួសជារដ្ឋមន្ត្រីទី1នៃប្រទេសអេស្ប៉ាញវិញដោយលោកពេដ្រូសង់សេសក្រោយពីមានការបោះឆ្នោតដកសេចក្តីទុកចិត្តពីលោកម៉ារីយ៉ាណូរ៉ាហូយ នៃសភាអេស្ប៉ាញមកនៅកម្ពុជាមានបញ្ហាច្រើនណាស់ដែលអាចធ្វើឲ្យរបបអាខ្វាក់ចុះលេខការហ៊ុនសែនត្រូវខ្ទាតចេញពីកម្ពុជានិងចុះចេញពីដំណែងជាពំរួចបើប្រជាជាតិខ្មែរគេខ្លាចជាពលរដ្ឋជាមនុស្សជាតិចេះដឹង តែអ្វីៗទាំងអស់បច្ចុប្បន្ននេះទាំងច្បាប់ទាំងអំណាចលក្ខគឺរបបអាខ្វាក់ធ្វើដើម្បីរក្សាទុកជនផ្ដាច់ការនិងរបបស្ដេចទីមោងដើម្បីការពាររដ្ឋាភិបាលចៅមន្ត្រីពុករលួយនិងបរទេសលួចប្លន់ជាមាហ្វៀរុស៊ីកេងប្រវ័ញ្ចនៅកម្ពុជាដូច្នេះមានតែការធ្វើបដិវត្តការឈូក ទេទៅប្រជាជាតិខ្មែរអាចរំដោះកម្ពុជាឲ្យទទួលបានឯករាជ្យបូរណភាពទឹកដីនិងរំដោះប្រជាជាតិខ្មែរឲ្យទទួលបានសិទ្ធិសេរីភាពនិងលទ្ធិប្រជាធិបតេយ្យនៅអ៊ីតាលីក្រោយពីសង្គ្រាមលោកលើកទី2មកប្រទេសនេះមានរដ្ឋាភិបាលជិតមួយរយមកហើយជាលើកទី2លោកយូសេប៉េកុងតេបានឡើងកាន់តំណែងជានាយករដ្ឋមន្ត្រីទី1 ក្រោយពីបានសម្រេចរៀបចំជាគណៈរដ្ឋមន្ត្រីជារដ្ឋាភិបាលបែបប្រជានិយមជាលើកទី2ទោះជាប្រទេសអ៊ីតាលីមានអសិទ្ធិរភាពនយោបាយបែបនេះក៏ដោយក៏ប្រទេសនេះនៅតែគោរពឆន្ទៈនៃប្រជាជាតិរបស់គេគោរពលទ្ធិប្រជាធិបតេយ្យហើយប្រទេសអ៊ីតាលីក៏នៅតែបន្តដើរទៅមុខក្នុងការអភិវឌ្ឍសេដ្ឋកិច្ចនិងសិទ្ធិសេរីភាពដដែល នៅអាក់សង់ទីនបតកោសូមឲ្យរដ្ឋាភិបាលបង្កើតការងារដើម្បីប្រជាជាតិនិងបញ្ចុះតម្លៃទំនិញជាទូទៅព្រោះអតិផរណានៅក្នុងប្រទេសនេះបានកើនឡើង 130% ធ្វើឲ្យពលករនិងប្រជាជាតិអាក់សង់ទីនក្នុងប្រទេសទាំងមូលពិបាកគ្រប់គ្រងតម្លៃជីវភាពដែលកំពុងឡើងខ្ពស់ស្រិតស្រិត តែគេក៏នៅតែមានសិទ្ធិសេរីភាពធ្វើបាតកម្មបញ្ចេញមតិយោបល់ប្រឆាំងអំពើនីយនៅក្នុងក្រុងនិងទីប្រជុំជននានាដែរអឺរ៉ុបនិងកាណាដាបានដាក់បណ្ដឹងពីសហរដ្ឋអាមេរិកទៅអង្គការពាណិជ្ជកម្មពិភពលោក OMC ព្រោះសហរដ្ឋអាមេរិកបានដំឡើងពន្ធ 25% លើដែកថែបនិង 10% លើអាលុយមីញ៉ូមដែលសហរដ្ឋអាមេរិកនាំចូលនៅអឺរ៉ុបគឺនៅប្រទេសស្លូវេនីបាក់ដែលប្រឆាំងនយោបាយទទួលជនភៀសខ្លួនបានឆ្នះឆ្នោតក្នុងសប្តាហ៍កន្លងមកនេះ នៅកម្ពុជាក្រោយពីបានបន្ធូរព្រំដែនជាមួយយួនហាណូយមករដ្ឋាភិបាលអាខ្វាក់ហ៊ុនសែនបានឆ្លៀតធ្វើច្បាប់ស្តីពីសញ្ជាតិមានន័យថាគេសម្រួលឲ្យបរទេសជាពិសេសនិកុមជនយួនដែលចូលមកខុសច្បាប់តាំងពីឆ្នាំ 1979មកក្រោមសម្ពាធពីរដ្ឋាភិបាលយួនហាណូយមកលើរដ្ឋាភិបាលអាខ្វាក់ហ៊ុនសែនហើយដែលមានការប្រឆាំងពីគ្រប់ទិសទីនៃប្រជាជាតិខ្មែរ
ฉบับสัญชาติกบาลเกิดเมียนหลังอนุญาตเอาชนเพียคล้วนเจียกในกรมชนยวนแต่ตัวบาลสัญชาติเจียกขมายขนมเปรตลาสับเพียขมายเจียสับเพียลำนางเจ้าปลุกปมแมนเจียตำนางเรียในปะสังครัวเจ้าหรือดอยประเจี๊ยดขมายเจ็ดแปะกันดานแล้วก็นุเต้คือกลายปีเปรตลาอาขวะฮอนแสนเวชบามยกอาสนะแต่งห้าสับพรำตะใจเอาปะฝนสันเป็ด41อาสนะนั่งในซอลปนมานวิโยเพื่อเจียกับไอสเพียระบอบปะประเจจนยวนในอิตาลีรัฐบาลทำไมนี่คือเจรัฐบาลใบประเจียนในยุ่มปลัวเจรัฐบาลบังรูปบังรูมได้ปะกายพรำนั่งปะสมปอนอิตาลีขังจึงใต้สมกรมพลัดตัวเจียงนากระไร นโยบายในประเทศอิตาลีคือเกี่ยวกับรบตามชั้นแต่ในประเทศเจ็ดเกย์แต่ต้องไปปัญหาขมายในสหรัฐอเมริกาที่กรงนิวยอร์กมกสถานลำนาอาเจนไตรจับปนในองค์การสหประชาชาติประเทศเจ็ดขมายเชื่อมวยปะประชังบานนอมคเนเธอร์ปัตตะกรรมสมอยจับปนโดจมนวยปีโกโจโบขมายให้กรมตรวจตัวสกอลลัตพอลในการบัชนาวทั้งไงมาไพ่ประบวนการกระดาปีปอนรับประบายขังมก เทียบปีแซจปนเตยเทวโดสหรัฐอเมริกาเอรอบละคือบัตรทักกาในมนตรีขมายจมวนอาควาฮอนแซนกมอยทวดดำนาเตยประเทศญี่ปุ่นหามการออกซีในเนตังนุหรือก็บังเกาะตรอบสมบัติโปเกเจดามในประเทศญี่ปุ่นก็หนังเมียนปัตตะกรรมปีขมายได้รวนละตินุเชียร์ปนละกอจำนาสลักละดำใบเตรียมเตียออยประเทศญี่ปุ่นเทวแบบนี้คือตีมวยบัญชบจมนวยออยโกโจบอกขมายตีปีกรมตรวจตัวสกอลลัตพอลบอชนาวในทางไงมาเพย์ประบวนกะกระดาปีปอนรับประบายตีใบหามควัดมนตรีปะประเจชนเนียเนียเทวดำนาเตยประเทศญี่ปุ่น ที่บุญบังเกาะตรอบสมบัติในมนตรีแต่งนุโดยวิธีการในสหรัฐอเมริกาตาดอลเปนัสและประเทศเจ็ดขมาเฮียนสมรจัดเงือบปลอดช้างในวัตเมียนยุ่นหนึ่งวัตเมียนจักรพรรดิตะกัจจันพร้อมดอลเปนิสตุลาการขมากระห้องก็ผมเฮียนหรือขมียนหลับแต่เพียบเซฟอังเกต ปีกาโจไลโจเชิงสมกรลมในประเทศจันในประเทศยวนในธนดักนอมจันในธนดักนอมยวนเชมวยปอลปอดเชมวยอาควะฮอนแซนปะประเทศจนยวนขนองเรื่องสำหรับประเทศเจ็ดขมายครองสมัยขมายกระห้อมปอลปอดหนึ่งขนองสมัยฮอนแซนปอลปอดติปิเตปัจจุบันคือ กลายเป็นทางไงดับปรำเปิลเมซาไม่ปลอมปรำบุญราชสัปปรำมอกนั่งกลายเป็นทางไงปรำเปิลแมกราไม่ปลอมปรำบุญราชสัปปรำบุญมอกทุนเทียนในประเทศกัมพูชากัมพงไตรบัมพลังรุนเลี้ยอห้อยชิปิเซได้กรมมาฟยาจันยวนเจอานาในกรมในกัมพูชานี่ ครองกาบำราประยาวจักรพรรดิเศรษฐกิจพ้องเจอานาในกลุ่มในชนชาติแต่งปีในพองในครองกรอบคันในระบอบอาควะฮอนแซนเรียกเจียนในยมสีแปดติงมงได้ขมิ้นสมัตตะเพียบและซากาปีอาทัพปไตยเพียบ ไอ้กระเรียกโปรณะเพ็บในกรรมปเชียนังระซากาเปียสติสไรเพียบในประเจเจตขมายบานเตในดามคายมิสนาปิปอนดับประบายเนี่ยอาควาออนซานเวจับดามบอลล่อมเทวกาบอมพ่อบอมพ่อลอยประเจเจตขมายโจรุมบอชนาทไงมาเพย์ประบุนกากระดาปิปอนดับประบายคางมกนี่ยกลอยรอดบอลล่อมสัมเพียระรอดหนึ่งทุนเทียนมนุษย์ได้เชียสมาชิกในปะ ประชาชนพ้องเช่นเนรัตกาทมทมเหนือขนงตีสเลกการัฐมนตรีเนียพ้องลำใบเทวกาบ่มพ่อบ่มพ่อลอยประชาชนขมายโจรุมบอชนาทขังมกนี่เนรเทววิเพียเนียเนียแต่งประชาชนขมายแต่งเนรประชังรัฐได้สมรจัตหาเกณฑ์หนึ่งมันแต่บอชนาทีบองโพนประชาชนขมายจะตีกรุบ ก็ได้อาควาออนซานคือเป็นกระดับอำนาจลำใบบำราครัวซาปะปุ่มมาฟยาชนบริเตชันยวนหลัก
คือดำใบบ่มพลายกัมปะเกียร์ดังบ่งกระประจิตจิตขมายสอบฉบับเดรชานระบอบเวียรีไอคุณไลในประจิตจิตขมายเวงเชียปิเซในปะเดวอดประกาศชุกคือดังอาณาในกลุ่มยวนหันน้อยดอกโหดสำเปียดเศรษฐกิจฉันดำใบเอากัมปะเกียร์ตะตัวบานไอกระเดนังโปรณะเพ็ดตะได้ให้ประจิตจิตขมายคลายเชียมัจจะอำนาจในกัมปะเกียร์ตะตัวบานสถิสไรเพียบลัทธิประจิตตะปไตยตัวตัวบานพอลประยาวปีทนเทนทอมจิตเสียไปเชื่อเจรายเจียมัชชาจิตเสียสมบัติวัปทอในประเทศกัมพูชีขนองธนะเกเจียปวรรคมาดังเจียมนุสจิตโดยฉะนั้นเป็นนี่คือเจียเปย์ซอมสลบเชียงเปย์นานาต่างอ้อสำหรับบองโพนจนเจียขมาน้อมคเนียบำพอบำพอลรมดอเมตพุ่มดังประเจียจิตขมาอ้อยบ้านอาดัดประเทศนัตตะปะใดสหรัฐอเมริกลูกกันดีอัมเปียวเนียวสมอยประเจียจิตอเมริกังสู้ครุนไอมาแนะมาแนะถาตาพวกเกอาช่วยสหรัฐอเมริกบ้านอย่างโดยเด็ดคลาสกลมน้อมคเนียสู้ตายปีเรื่องถาตาสหรัฐอเมริกอาช่วยเกบ้านอาไว้คลาโนชีรวมปิภพโลกนั่งประเจจิตขมายก่อมปุ้งมือเขินหายจวบประเตะครัวธนะปัญหารำไรนกรรมปเชียคือตีมวยระบอบพนักการในอาขวาอ่อนแสนตีปีวัตเมียนานาในกลมย้วนตีใบสัมปิดจักรปอดเศรษฐกิจฉันตีบนอำเภอปุกระลวยได้กำปองซีรุงสังคมกัมพูชาตีปรามกาชบามยกในทะเลยังอายุติท่อดาวถนัดดักนอมปะประเจจนปีรถปีประเจจิตขมายยกตัวลวกหรือยกตัวดาวจะได้สัมปติณอวิณยุกกันจันยวนบอระเตมาฟยาหรือก็ตกเจสมบัติไอ้กระจนตัวคล้วนด้านมะแนะคลายเชียสัทไทยเมียนพระมหาศาลนวมยกตะตกนักบอร์เตหรือตะโรคซีตุจรัตเจมวยจนบอร์เตติดพองตีประมวยวัตเมียนตุลากาเตเลอายุติธรณกรรมปเชียตีประมเปลสถาบันรัฐแห่งอ้อนกรรมปเชียทัดกรามบัญชีในระบบอาควะคอนเซนโดยจิกองตัวประทาปิบาลสเพียสับท่าบันสลัดกรมประสาทอมมนุนอดดอมกรมประสาตุลากากองตบละบาอันตรเจตังประเจตขมายบันเฮียนเงือบแบกัดปัญหาอย่างนี้ตามมัดโชบายดอมเมียนประสัตเพียบตอนเปรียเต้นลูกกรรมประเจตนังประเจตขมายนังบันตอรวนเลยขนมเพียบเวตเนียรอบตัวสวัสดิ์เตี้ยพระอาควะเวียบ้านในเยไฮในเยเตตทาเวนังครบครองกรรมประเจตรอบชนามตะมกเตี้ยอย่างใต้หายบรรทบเวนังปรับกลอมนัดแต่เอาครัวซาเวียกโกนจาเวียปะปุเวียสั้นแต่เพียบสะเทระเพียบขนมกาไพคลาดกล้อมอมนัดกล้อมอาณาในกุมยวนหนึ่งจะกระปดเศรษฐกิจฉันแบบนี้ผมอาจเอาประชิดจิตขมายต่อตัวบานลายกัมพูชาหนึ่งประชิดจิตขมายไตรแต่เฮียนเงือบเพื่อการเวียกัดเฉียบปะเดวอดกาชุกจะได้ขาดดำใบมือจงงือมาหาริกนี่เอาเชี่ยสระละบานพราะระบบราชการอาควะหุ่นแสนคือเจียดามจอมในมหาตกเวทเนียทำไมบรรทบปีระบบขมากระหอมปลปดพราะระบบนี่คือเจระบบอาณาในกลุ่มยูนฮานอยจับปิชนามิความประมวลจัดสับประมวลคือปีทงายตีประมเปิลนาคาราเมาตัวเจียเมียนกับปรมเปียงปารีมาไปใบตุลามิความประมวลกายสมวยดำใบดอสลายตุ่มนัวเจียสังเครียมในกัมพูชาก็ได้ตัวเชียนในชนะไม่ปลอมประมวลรายการสบายปัวอาขวะฮอนแซนกันเจยุนเวียบานจันชนะก็ได้แต่โดยยึดบัตรดังมหาธาเวียกรางอำนาจลำปากุมเรียมเทวทัพปะกุมกัมปเชียขังกาตุนเลมิกงหายไซฮานุก็บานปรกลเงียเชียนในยุรัฐมนตรีติปีอ้อยอาขวะฮอนแซนฉน้ำมีปวนประมวลรอยกายสับประเปิลไงปรามประมวยกะกระดาอาควาฮอนแซนกับบานทวรัตประหารหลังดามอำนาจบานแต่งอ้อ
ตกน้องกันดับได้เวียฉน้ำมันปอนปรำบนรอยกายสับปรำใบปีปอนใบปีปอนปรำใบปีปอนดับใบระบบอาขวะหันแสนกอบบานเรียบจำจัดใจทุกกาบชนาวบันลำดาวโกโจบอบำราเวียหายบานกันดับอำนาจในการปะเจียระหดเมาระหดอาขวะเวียคลายเจียมมนุษย์กูดนังอำนาจเฮียนอดอังทาเวียนหนึ่งกรุบกรองสกมาอ่อยบานดูเชียงเกนในครองปิภพโลกคือตามปฏิเวบางกรุบกรองประเทศลอยกำลังลอยระบายก็ลอยอำเภอออกรถลอยกำเพลิงลอยอำนาจพลัดกาบอชนอตบันล้อมลอยจุ่มนวยจันยวนโดยชนะเวียนหนึ่งสลับไตหางโดยกาดาฟีโดยสัดดัมฮุสเซนรั่วประเทศเจ็ดขมายกำปงคังสัมบาจองกลุ่มนมเติร์ลือกรัวซาเวียเติร์ลือเวียเติร์ลืออาณาในกลุ่มยวนเติร์ลือจะกระปดใส่ตะกัจจันได้กลุ่มปงนอมคะแนนกระดับอำนาจกรุบแบบยางเฉมวยระบบรายการนี้ในกัมพูชีดำไปกระดับกระดับอำนาจบางกรุบติดติดยาขวะเวียบางกายปลายรัฐทอมลุนสั้นแต่กระบาดจัดเวียเวียบังการฉบับเนียนเนียแต่มวยแบบปริในข้อปิสมาระใดในรัฐทอมลุนคือดำไปยกฉบับแต่งนี่บำราครมเวียจุ่มนัวกาบบังกราบดอยอาวุธดอยกล่อมเพลิงปิดแมนแต่ขนมกะในคราบเวียบานสำลับประชีพเจ็ดขมายและต่อสู้สกรรมมาจนนโยบายสกรรมมาจนสถิมนุปริธานสหชีพกรรมกรเนียนเนี้ยตามกาสำลับบำบัดตางก็ได้ให้ตัวเจียมเมนฉบับและเมนและคณะตรมตรึบำราประชีพเจ็ดก็ฉบับจังนุผมอาจอ่านวัดบานได้ปลัวเวียอ่านวัดแต่เลื่อนและประชังหรืออ่านวัดตามสังดาปีหรือตามปะหุสังดาฤาอาณานิคมยุนปัจจบันคือเชื้อประเทศได้วงเวงสมัยกาลวงเวงอุดมกเตะระบบกรมนี้ขนงปิดพบลูกเก็บบ่อบองมหัจตาตรวจตราประเทศจัดคางตามมโนกุมบเชียตามกาบันลำบันชาวเชียมโนกุมบเชียกรมนี้อันระเจียดเจ็ดให้กิจพร้อมเพียงปารีมาภัยใบตุลาไม่ปลอมประบุรกายสมุยดำรื้อเอาลบสันทิสัญญาไม่ปลอมประบุรจัดสับประบุนไม่ปลอมประบุรปัดสมุยไม่ปลอมประบุรปัดสปีไม่ปลอมประบุรปัดสใบไม่ปลอมประบุรปัดสปรัมเจียสันทิสัญญาทเวเพียกี้เราเวียงอาณาในกรมยุนฮานอยเลอเตียสสกออาควะฮอนแซนแปนสวรรค์เชียซิมเฮงสำรันแต่กรมอาควะเวียปุ่มปลายสันทิสไรเพียบในกิจปรมเปรียงนี่ตุลบเจ้าสันทิสัญญาทเวเพียกี้อายุติทอนิไลเวียบายเจียเทวฉบับเจมวยยวนฮานอยบำเพ็ญบรรทายปีปอนปรามสำลดดัชไซฮามันีติงมูงออยประทับตราหรือหากัดกอตรกัดปรมประตลเรียบจำบ่บังโกลได้ทลีระเวียงยวนทำไมเจียทำไมนอมออยประเจียเจียทำไมกัมปเชียบักวิซาลเพียบประเทกัมปเชียเจียชราละร้อยกิโลเมตรการเองดูชนะเจ้าจำบัญประชาชนทำไมแต่เลือกปัญหานี้แต่จูนองการสหประชาชาติคือจูนตุลาการยุติธรรมอันตรายจิตในขนมจำลวกพรมด้านเราเวียงประเทศปีได้เจ้าสมาชิกในองการสหประชาชาติดำใบอ้อยอาจกัดปรมประตูก็เนียนเนียเมียนกอตรอเจดามต่ออายุนฮานอยอาควะเชียอายองยุนฮานอยเวียบังการฉบับเชียจานรวมมันอ้อเชียฉบับบอร์หาเกย์ฉบับยุ่งยงฉบับบำพลายครอบสมบัติไอกระจนบำพลายครอบสมบัติรอดฉบับขบักเชียฉบับคณะปะฉบับนโยบายฉบับสัญชาติฉบับสหชีพฉบับสารปอดเมียนละดำใบจับเนี่ยประชังเชียประเจี๊ยดขมายเนี่ยสนาหาเจี๊ยดสกรรมชนมนุษย์เจี๊ยดละกุ๊กเชียบรรโตบรรโตปัจจุบันเรื่องกำปองบรรโตกากับบำพลายไปเชื่อสำลับมัชชาเจี๊ยดบำพลายปริธานแต่งสลบฉบับแต่งเหมือนสลบฉบับโดยก่อกายรายเมียบำปลตักตุนเล่ไปตามกาละรวมเซจิตกิมีบำพลายรายเมียในคายกระเจ้คายมันดลกรีประจิตจิตขมายสลับนังเมียนจงงือลอยสาบริพุกตะเพรกรบรอยเนี่ยแต่อาขวะเวปมบานสตุสเตียดอสไลปัญหานิเตบายเจคังทิศในการรัฐมนตรีคละโดยเจียทิศในการรัฐมนตรีรายทิศในการ
กระทรวงสุขาภิบาลตีสไดกาอุตุนิยมละท่ามันอ้อยเวียดดังปัญหาเนียนเนียมนนังสายปรับสารปอดมีนปริไอกากรุบกรองประชีจิตขมายวิงคืออ่าขวะเวียนนโยบายกรุบกรองจนจิตขมายตามกาบัญโจจนจิตยุนอ้อยทเวจิตนิกุมมาจนคอฉบับปีดำบงจับปีทงายปรำเปิลแมกรามวยปวามปรำบัวระจัดสับปรำบุญเมาก็ระหดเราทำไมนี่คือสัปดาห์ก่อนลองตอนนี้เวียพระสับเพียดำนางเจ้าได้เวียนลวดไก่ไอจะดำนางเจ้าห้าสับรำแต่เอาปะฝนสันไปโตรปองอาควะหายตกไก่ไอคละเชี่ยวบอกปะประชาชนดำไปเถอฉบับสังเชิดเถื่ออย่างนาดำไรจัดรัฐาภิบาลยวนฮานอยคือรอสังเชิดอย่างสู้แต่เอาจนเชิดยวนรับเลียนในกัมพูชาทลายเกียรติประชาชนไหมโรคซีหนึ่งบอชนาทกันกระดับสำราญจุกเวสนาในกัมพูชาโดยฉะนั้นจับปีขายแมกดาฉะนั้นมันปลอมประมวลราชจะประมวลมกียวนมันเนี้ยมกรวนในสระขมายบานเจ็ดสายสับฉน้ำหมกห้อยกาขอฉบับในเปรนุเวียคลายเจียกาสลบฉบับในเปรนี่หายปุ่วเวนังบานแต่ตัวสังเกตเจียขมายอย่างสรวจเด็ดพองปลัวรัฐปิบาลอาควาฮอนแสนทัดในกล้องบัญเชียทเวอ้อยมาฮัชตาในรัฐปิบาลยวนฮานอยบานสำรัดคืออาณาในกรมในเรื่องกัมพูชาขนมเปี๊ยะจะมุ่งเน้นได้จากกระป๋องสัตว์ตะกันฉันกำปองโจลมอร์กซีนกรบตุ้ยตีเชวินิโยกันเชวัตเมียนในกรมชนขนมกาโกซางแฮทาราจนาสัมปวนบำพลางปะริธานบังการรงจักกับบำพลางไพรเชอร์รกเรกไรธุรกิจโน้กรุ๊ปกรองเตสโจเจนโจลปีประเทศฉันมอกประเทศขมายฉันเวียบานพร้อมกำใจอ่อยฮอนแสนขมิ้นและคันเต้คือดำไรชัดสำรวจกาวินิยกโรคซีนังบำราณนโยบายฉันในขนงดำบันนังในขนงปีพบโลกให้ฉันมันควอลมันก่อรบกัดกูปีฉันแต่สถิตใส่เพียบในประเจ็ดขมายไล่พวกอาควะเวียนเมียนฉบับกรบกรอนดำใบจับจองแนะประช่างสกรรมมาจนสถิสไรเพียบสถิมนุละดำใบบำมรามหัชตาบอนเตจันยุนปลัวปัวเวียไอเคลียดยกจำนั้นปีเลือกบาลขมายโดยเจียเวียก่อมปุ้งบันโตตุ่มเยือสลัดใส่หามันในติงมงได้จำแต่สีแป้นังได้จำแต่โจฮัตทะเลค้าประทับตราบอมรามหัจตาในกรมอาควะฮอนไซน์ดูชนะบาประเจเจตขมามันน้อมเครื่องเงือประช่างระบอบอาควะฮอนไซน์กันเจยุนกันเจจันเตนู่กัมพูชานังประเจเจตขมานังปมตัวบานไอกระเดสติสไรเพียบลัทธิประเจเจตไซบานไล่ปลัวประเทศันตัวเชียประเทศแต่มวยกดในขนมลูกนี่ก็ยังต่อตัวสกอลระบอบอาคระฮอนแสนได้บันลอมชนาวบันลอมรัฐพรในกาบอชนาวมือเงยสถิสไรเพียรลัทธิประเจตปฏิในกรรมประเจก็ได้จันยวนคือเจียชนเจียได้บ่มพลายสถิตสไรเพียบในประเทศเจ็ดขมายน้อมอ่อยยื่นนึกตึกดอลสมัยสลัดเสียนุกได้ครวญเจียสลัดคำบ่มราชันบ่มรายวนแต่เบาประชันเตะในประเทศเจ็ดขมายได้สระลังสลัดเสียนุนี้ที่บ่มพอดกอบบรรดาอ่อยปลปดเจียกรมนี้เจียอายองชันยวนอาจสำหรับขมายรอบเลียนเนี่ยคอยปัจจุบันคือเจเวนในอาคระฮอนแสนปอปติปีได้กำปองสำหรับขมายบันเต็งมาดองบันเต็งมาดองให้ได้เวียนปรับปิภพโลกทาเวียนนั้นกรบกรองประเทศขมายรหดดอลเวียอายุกายแซบประมวลชนำคือเวียบันต่อไอโกนเวียนำใบกรบกรองกัมพูชาบำรามหัจตายุนฮานอยนังเจนไปกังในขนงสถานเพียบไอขนงเชียงในกัมพูชาอำเภอปกระลุยปัจจุบันคือเจประพบอายุตแต่ท้อสังกุมเถือไอ้มนตรีปะประเจจนคลายเชียเนี่ยเมียนมหาศาลครบเนี่ยตามกาทรงกลลบยกใดตลีครบเกลียวจะได้สามประเตียนลวกแต่เอาจันยวนหายไทม์แตงตะตัวกูร่มเงียเชียอดลอมสนัยเชียอกญาจันยวนคละมันดังจะเมียนสังเชิดจะขมายปิดเป็นนามอกเต้บานตะตัวเงียเชียสำดัดไอสำดัดไอ
ตามหลักโอดปุ๊กเกกันตัวถ้วยจะเมย์ปลีถ้วยจะเมย์นโกบาลเมียนปอสมบลสบายจิตจันจิตยวนใต้เกจเจพิสาขมายปลัวเกจโจรมาสรกขมายรอบตัวสวัสดิ์มอกหายขนมเพียบเขาฉบับรีก่อทำไมนี้เกบานตัดตัวเศรษฐกิจขมายกลางเมียนเงียทมทมซีลอยเจียตปกบรลุยบังกราบประเจียตขมายตามกากระดับรับเศรษฐกิจรับกระดับอุตสาหกรรมตูระแกมเนกุมกระดับวิสัยกะศิกรรมเตสจอไพรเชอร์รกรกอะไรเชื่อมวยเหมือนไตรทมทมในรัฐภาปิบาลอาควะ คนไทยโปรตีนอำเภอปกหลงลุยนี่ให้ได้ถนัดนักน้องปะประจิตจนอาจเก่งประวังยกลุยแต่ละทะเลกี้ในบอลเตจขางในสหรัฐอเมริกในเอรอปโปรตีเซรัยเกิดดังเรื่องนี้กรุบกรุบเคลียคละเกบานชัดวิทยานาการละตอนนักกรรมบังกอตรอบสมบัติมันเอาปุ่นในเทวทูระกิจเชื่อมวยชนจิตเก๋บัตตะถากามันเอาโจสโลกเก๋ ทำไมนี่ประเทศจีนมาในสหรัฐอเมริกาบ้านนองคนในเทวปาตกรรมสมอิสเพียกงเกรชุมรุ่งปุ่นเลื่อนการอนุมัติฉบับนี้ดำใบช่วยโปรเตสกัมพูชีนั่งช่วยประเทศจีนขมายปมโดยโปรเตสกอมมานี่เนียนเนียโดยเจโปรเตสเชนโปรเตสยวนเต้ได้เกิดขมิ้นกัดกู ปีสถิตไรเพียบในประเทศเชตขมาแต่งอ้อเกิดแต่ปีทรงกรลมเจมวยอาขวะประเทศจุนนำใบเกิดเก่งประวังดอสรองยกพอลประยอยปีประเทศกัมพูชีหนังปีประเทศเชตขมาดังนั้นปัตตพูดในการฉบับยกในทะเลชิดหนังในประเทศเชตขมาคือเพื่อเอาไอ้ประเทศเชตขมาลงกรุ๊ปเชตมวยเลียนเนี่ย Global Diligence ในโลกเมทวีริชาร์ดโรเจอร์บันดาบันดังตือตุลาการประมตวนอันตรายเจียดดำนางเอาจุนรองครัวกัมพูชีขมายขบัดเจ็ดขละชลิดออกกะลวดใด ในสโลกมาโยกลอยแต่ดันในบริเตในสหรัฐอเมริกาออสเตรเลียปัตตพุทธังนี่คือเจ็บปลอบพบได้บ้านบ่อนดังขมายไกรกรออยทัวจำนะสโลกโยกกำลังปุลกรรมเตอร์บัมราประเทศเนียนเนียโดยเจ้าประเทศไทยมาเลเซียกัมพูชาปนละบริเตริกรัวซาอาขวะฮอนเซนวิเชียดยกในสัมปตินขนงสโลกริตามพรมประตุลบันโตกับบ่อมพลายเช เจ็ดอ้อก็ปมตวนถวยการดำดำนำเจกะสิกรรมเจกไก่สู่พ้องปลุกเวชเลียดเทวนมอัตมาไซคือกับไรเชอดามเชอรอรอยกตะลุ่นในบอร์เตโดยในสมบัติไรเชอรอบสะตะวัดได้ประเทศกัมพูชีประเทศเชตขมายบานนอมคเนียระซาบานคลายเจียสมบัติรวบดอกกรอกขวะ ปกอรลุยสำรับครองครัวซาอาขวะฮอนซานปะประเจียจุนบำราประเจียวนประเจียจันคือเจ้ากลุ่มเนียบเศรษฐกิจเทวนมอัตมาไซแบบนี้ให้ได้นอมอ่อยปัวเวียอานวัดบรรโตอำนาจโตสมุกติดทำไมนี่เวจุมรุ่งยาวยมันไตรรัตกาทมทมในครองกระทรวงเนียนเนี้ยเจ้าไตบรรจบบรรโจประเจียจิตขมายตามการติงตักจัดเอาลอยกะดำใบอ่อยประเจียจิตขมายบอชนอตบรรโตอ่อยเวียติด อุติหกครัวซาบนรันนี้บานประตูใดสามปฏิเนรคายกรอเชมีมดจิตมวยมุสานหักตาให้ได้ปัวเวียบานนอมเคล็ดลดบ่มพลานเตียนเนสโลกประให้ปรามรอยครัวซานอมออยโกนใจครัวซาขมายแต่งลูกเมียนตีจุมรกชบเรียนโซดรถเจ้าสลาคละจำนะสโลกจะถวยการในบอลเตจัดค้างแต่งข้อสับแต่งครบฉบับ สถาบันตุลาการเตเลตรปองอาควะคือเกตตัวรับบัญชีปีอาควะฮอนเซนตุลาการกัมพูลสำหรับรมเลียปะสังครัวเจ้าเจ้าให้หามขอดละดักนอมปะในจำนวนมารอยดับลำใบรูปมันเอาเมียนสถิตเทวินโยบายคลาฮารุนในขนมสโลกคลาฮารุในกลายสโลกให้ได้เจ็ดได้อาควะมันตวนแต่งเราเคยแต่แก้มสกขากระบอกเจ็ดพ้องแต่คืออาควะเต้นในกระบอกเจ็ดขมา
ปีปอนปรำพระนอสุปลพิบอัยสันทิสัญญาปีปอนปรำพระนอสุปลพิบอัยสันทิสัญญาไม่ปอนปรำบุญรัชสัพปรำบุญไม่ปอนปรำบุญรัชปัตสัพมวยไม่ปอนปรำบุญรัชปัตสัพปีไม่ปอนปรำบุญรัชปัตสัพใบไม่ปอนปรำบุญรัชปัตสัพปรำได้เกิดปรำเพียงปารีมาไปใบตุลาไม่ปอนปรำบุญรัชกายสมวยดำมะเร้อเอาไอ้เพี้ยกี้ลุกเจ้าลำใบกัมปเชียตะตัวบานไอ้กระเรียกจะเพี้ยนังปรนักเพี้ยปักได้แต่อาควะเวียบำรายยวนหันน้อย เวียเฮียนซาระเพียบทาเวียอาสัจจุนคลาเต็มในสกบานนี่เชียสัมได้ในกรมอาตรอปองอาควะคือลงวิสโลซาละกรมตุลาการเรียนเนี้ยได้ทัดในกรมบัญชีอาควะคือเกิดเทวชบับชับเนี่ยประช้างเนี่ยเงือบตัววาเนี่ยสนาหาเชียทาประพฤติบัดยุ่งยงประกันปุษะบำพลานตรบสมบัติไอกระจนหรือบำพลานตรบสมบัติสาเทระณะ ประชังบานปรับปรับอำเภอขบเชียดแดงเฉียมวยสหรัฐอเมริกาเฉียมวยเอรอปัจจุบันเวียกำปงแต่ยกสลัดทเวจะแข็งคือเวียบานทเวจะแบบประชังจนเจ็ดขมายนะและประมาทเจสดาสลัดใส่หามันนี้ติงมงนี่คือเจียอาวุธมวยได้เวียจับเนี่ยได้สลันสลัดปัดประกอบตายมันสลันอยู่ระบบอาควาฮอนเซนขบเชียดเยอะแต่ดักกุกคือเจียจับได้ระชันสำหรับอันวัดลืมมันนู้เพราะพวกเวียปมแมนเจมันนู้เตเวียเมื่อเคยสลัดตกเชียติงมงและอาควาฮอนเซนจนปลายกาไอ้บังกบบังเชียบานดำใบกรุบกรองกำปเชียบานต่อตะเตี
ពីនេះជាពេលចាំបាច់នៃការរៀបចំសម្រាប់វិស័យសេដ្ឋកិច្ចកសិកម្មឧស្សាហកម្មទេសចរទុរគមនាគមន៍ឡាដើម្បីបម្រើគ្រួសារវាបពួកវាចវៃចិនយួនរបស់វា នៅលើពិភពលោកយ៉ាងនេះគ្មានប្រទេសណាដែលជាប្រទេសរស់ក្រោមអាណានិគមបរទេសហើយមានសម្ពាធជាមហាអំណាចសេដ្ឋកិច្ចពីបរទេសបណ្តោយឲ្យអាណានិគមទាំងពីរបែបនេះចម្រាញ់ធនធានធម្មជាតិរ៉ែប្រៃឈើវិនិយោគក្នុងវិស័យសេដ្ឋកិច្ច คือเปรียบบานเตือนหนึ่งสัตว์เต่าสัตว์คลาได้เงือบคำซีปลาโกกระใบบานในเปลนาได้เวียเคลียนคือโดยในการปะเชียปัจจุบันสัตว์ไงขมาเอ้ยน้อมคณิกลาวกลางกลาวดำใบกาเปียทอมาเชียดยังเจียบปลอดเจียมาจ้าอำนาจในเลือกการปะเชียหนึ่งเจียประเชียเชียเจียมนุษย์เชียคือเหมือนเตยน้อมคณิเตยบอชนาวบันโตอำนาจเอาอาขวะฮอนแสนบานในเปลขังมกคือไงมาไพ่ประบุนการกระดาปีปอนดับประใบนี่เลย ละมอมประเจี๊ยดขมายเมื่อเคยยลดังกมเยกอำนวยบุญดับมาไพ่ดอลลาร์เทวจะไตรมกให้นอมเลตบอชนาวดำใบประกลอำนาจเอาระบอบอาควะฮอนแซนบันตอครบกรงบังกราบ ประเจี๊ยดขมายต่อตะเกียบนุไลตัวเจ็บบองพอนเตยบอชนาวเตยเหมือนเตยบอชนาวอาควะเวียประกาศหายทาเวียนังครบกรองประเทศกัมพูชาดับชนามเจ็ดโดยชนะตกออยเวียครบกรองประเทศกัมพูชาแต่มันเนี่ยเวียลอยปมเมียนกาโจรวมบอชนาวในประเจี๊ยดขมายยืงแต่งอ้อเนียอันจังให้เตปะเดวัดกาชูได้บานจับประเทศสันติ ตั้งปีชนำปีปอนดับมวยเมาอ่อมเปียวเนียวอ้อยประเจี๊ยดขมายเทวดโดยประเทศตุ้ยนิจีเป็นลูกตายปัดวัดกาชุกเทวปุ่มตอนบานสำหรับนาลอยเตปัวกำรัดจำแนกดังในประเจี๊ยดขมายในตะเจียงประเจี๊ยด
ได้เก็บบ้านเงือบหรือบำราดดังบรรณาลีนังกายปลายระบบบรรณาลีเจอระบบหลักกาหอยเตยเจอระบบประเจตปไตยบานมาหายแต่ประเจตขมายจับดามต้มละมอมอาจนอมคเนียเงือบทเวปะในวัดกาชุบานหายเป็นนี้ประเจตขมายกำปองหมกดอลพลอยบำใบคือพลอยตีมวยได้เจียพลอยนอมเตยดำบันอะซ่อนเตยซอกเชื่อมวย ระบบอาควะหนแสนดาวนวมประเจี๊ยดขมายเตอร์เวลประหาวทานสหกาเจมวยมโนกรมประเจี๊ยกรมนิเรียกเจนยมสีแปดติงมงกรอมอัติปุลจันยุนพลายตีปีคือเจ็บพลายโจขนมเปรย เมียนแต่สมบัยเชื่อดำบอนซองเปลี่ยนได้ดำใบชั่วตัดดอลดำบอนมวยได้หนึ่งเมียนวัตเมียนเชื่อซ้ำแต่เพียบเชื่อซ้ำแต่ซอกเชื่ออาไปวัดเชื่อมวยอันระเกียดคือองค์การสหประชาชาติสหรัฐอเมริกนั่งเอรอบละคือพลอยที่ปีนี้ให้และประชาชาติขมายไตรแต่น้อมเคลียร์เงือบสุสีได้เอาบ้านตัดดอลพลอยนี้คือจะพลอยปฏิบัติการชุบประประชา ขมายในขนมสลกในไกรสลกเก็บบ้านยุลจรานเก็บเมียนตัวชนะวิสัยเวนชงายให้เทศนาในไกรสลกคือเก็บเมียนกาและบางจรานลำใบช่วยประเจี๊ยดขมายช่วยกำประเจี๊ยดเจียมเมตพุ่มดอยสัตว์ตะจัดโดยชนะประเจี๊ยดขมายขังขนมสลกเตยแต่นอมคเนรือบอมระปีกันดับได้ในอาควะฮอนแซนกันนับปะประเจี๊ยดจนยวนกันเชียบอร์เตจันกันเชียบอร์เตยวน เชื่อดำบงตามกาเงือพลับโดตัวสนะวิสัยคือกลมในนักสรนลอฮอัลลอฮอัลไลรบบริเจนยมสีแปติงมงตีปีนิเทศปลัวประเจี๊ยดขมายบานจังกอลอุบายรบบริเจนยมเสียหนุกได้เบาประชัดกลมนักประเจี๊ยดขมายบำรามหาประเทศคอมมิวนิสต์ยูนุสีละ ดังนั้นขมายบันเตรียมน้องคนนี้เติมบอชนาวทั้งไงมาไพ่ประมวลการกระดาปีปอนดับประมัยเจ็ดนักฆ่าพรัวคือจะการจังเบาอาควะหนแสนจะการลงงคล้ายพรัวอันตรายเจ็ดเกยโยธาประชิดเจ็ดขมายโยลเจริญเชียงปะลาอัตลาเอาตรอปองอาควะหนแสนระบบเรียกเจนยมสีแปดตีปีนำใบกล่อมดออ้อยระบบอาควะหนแสนเบียนนุตยานุโกลเพียบในขนมอันตรายเจ็ดแต่อันตรายเจ็ดเกยนังปุ่มตัดตัวสกอลระบบ อาควะหนซ้ายนิตีโดยชนะบาประจิตเงือบให้สหกาเจมวยปะเดวัตกาชุกชอนเลเลมูลทานในเกตปรมเพียงปารีมาไปใบตุลาเมื่อความพรำบุญรายกายสมวยชอนเลยทอมมโนยในองค์การสหประจิตเนื้อเลือกนี่ประจิตเจตขมายขนมสลกไกลสลกไตรแต่น้อมคเนียปล่อยยัด ขนมจัดกลมนัดกลมทวดโดยเลิกมนมนน้อมคะแนนจังเบาปะปัวเรียกเจียนในยมสักเดพุ่มในยมบำราเรียกเจียนในยมกล่าวมานาเพียบาลมโนกรมเจียกรมนี้หนึ่งกล่าวการเก็บสังกัดในระบบขมายกระหอบปลดปลดหนึ่งระบบขมายกระหอบหุ่นสันปลดปลดติปีอันจังหายบานเจียปะในวัดกาชุกปุ่มบานตกจัดเลยปะสังครัวเจ้าหายหายปะในถัดปะสมกรมกบจิต เพียบพองปลัวปะนี้คือเกมันเยาะขมายนาถวยเสียสตรัยปลัวขมายได้ครบครองสลกคือจะขมายขยมกันเจ้าจันยวนให้จะขมายได้เมียนกลุ่มนัดเดริชานมันกูรบสถิตสไรเพียบในประจีเจตมาเจียมนุษย์เจียดคือจะระบบได้บานเทอร์เอาประจีเจตมาได้รู้ในขนมสมัยปลดปลดหนังสมัยฮอนซานปลดปลดติปีสลับรอบเลียนแนะมักเฮา สับไงในปัญหาทมมุติเด็ดได้หนังการล้างคือนิคมมาจนยวนรอบเลียนเนี่ยหนังคลายเชียประเจี๊ยดขมายดอยสลบฉบับคือตามฉบับสังเกตได้อาควะหอนแสนเวียบานอนามัดในดามคายมิถุนาฉน้ำปีกวนดับปรมใบหมกนี่ประเจี๊ยดขมายไตรแต่เชื่อเลยกำลังในประเจี๊ยดขมายเชื่อมวยเนี่ยสนาฮาเจี๊ยดหนังอันตรเจี๊ยดโปลคือชกได้ตามบกกลโดยอาควะหอนแสนโดย แกนสคาโดยซ้อมรังซีโดยใส่หามันนี่ละได้มันยู่มันชับคือเวียนกลุ่มนัดโดยชกายกับตัวเคลียนได้ดำใบชลองบรรลาลัวคือเวียนเลียกับตัวเวียเอาอันขบาลลุ้นดำใบชลองพอดปีระบองลวดแตงนี่
bản toàn mọc viên năng miên cẩn tươi khuyên đọt đài trên đọt đài. Đó chính là hai, nếu không bạc đi vật cả chút lực ní cứ bà chết chết khả mai. Trái dọc chơi chùm nè ở bàn phóng, trái thuê sở thám bàn rọt thông thông niên nia ở ai kể riêng đám bạch ca phía. Bắt tập phút cẩn tươi khuyên rõ biếp ní, cầm ai kết miên tiết đài nạch xâm lập bà chết chết khả mai. Campuchia mà đoàn tiệt. Ông ca giả hạ bà chết chết đôi chế lục xe Ronald Smith có bàn bỏ cả hai thằng cả bọt sáu kháng mốc này bùm mê chả cả bọt sáu bất bà có tích khi chả cả bọt sáu bọn lòng bài bài lọc bài lò. Ông ca giả hạ bà chết chết miền cổng bạc xa xâm tế sốc tù la ca giật tế thó ơn ra chết tù la ca bồ mật tuần ơn ra chết. Ông ca bê nê chả cảm bị phục lục cổng bạc xa xa thị mà nụ UNESCO, UNICEF ប្រជាជាតិខ្មែរត្រូវតែសហការជាមួយអង្គការអន្តរជាតិនានាដូចជាយូមិនរៃវ៉ាត់អាមនេស្ទីអ៊ីនធឺណាសិនណលក្រីនភីសហ្វ្រីដមហោសត្រង់ស្ប៉រ៉ង់ស៊ីអ៊ីនធឺណាសិនណលឡាក់ជាពិសេសប្រជាជាតិខ្មែរត្រូវតែរួមគ្នាពិភាក្សាគ្នាផ្លាស់ប្តូរទស្សនវិស័យបោះចោលទស្សនវិស័យចាស់យកទស្សនវិស័យរំដោះជាតិរំដោះប្រជាជាតិ ដែលមានលក្ខណៈជាពលរដ្ឋខ្មែរគឺជាមនុស្សជាតិប្រជាជាតិខ្មែរទាំងអស់ត្រូវតែនាំគ្នាងើបតស៊ូក្នុងសាមគ្គីជាមួយប្រជាជាតិខ្មែរទាំងមូលទាំងក្នុងស្រុកទាំងក្រៅស្រុកដើម្បីសន្តិភាពពិតស្ថិរភាពពិតអភិវឌ្ឍសេដ្ឋកិច្ចពិតដើម្បីទាំងអស់គ្នាអាចរួមរស់ជាមួយប្រជាជាតិខ្មែរនៅក្នុងពិភពលោកទាំងមូល ជំរាបលាបងប្អូនជនរួមជាតិដែលស្ដាប់វិទ្យុបដិវត្តន៍កាឈូកទាំងក្នុងស្រុកទាំងក្រៅស្រុកសូមអរគុណ